10월 26일 수요일 18시부터 11월 4일 금요일 23시 03시 3분까지 221시간 동안 고립되었다가 구조되었으며 두 분은 현재 구조되어서 안동에 소재하고 있는 병원에 입원하고 있으며 건강 상태는 양호합니다. 발파 소리가 들릴 때 우리를 구조하러 오는구나 하는 그런 기대감을 느끼고 요구조자분들의 소감입니다. 의외로 상태가 상당히 좋은 걸 보고 이제 놀랐습니다. 그 상황을 보니까 안에 모닥불을 피고 비닐을 해놓은 것들이 너무 특이해서 비닐 천막을 치고 안에 모닥불을 피워놨더라고요. 갱도 자체가 완전히 막힌 상태였고 또 작업하다가 또 갱도에서 조그만 붕괴도 있었고 그래서 상당히 난감해 했었는데 그 난감한 구간을 통과하고 나니까 정말 저희들이 바랬던 무슨 좋은 호조건에 암석이 떨어지지 않은 그런 조건의 갱도가 또 나타났습니다.